మీరు ఫస్ట్ టైం మన ఛానల్ చూస్తూ ఉంటే మీకు డిస్క్రిప్షన్‌లో ఈ 2 లింకులు ఇస్తున్నాను. ఇది కాపీ చేసుకొని ఇది కిందున్న లింక్ అయితే ఓపెన్ చేసుకోండి గైస్. ఓపెన్ చేయంగానే మీరు ఒక వెబ్‌సైట్‌లోకెళ్తారు. ఇక్కడ మీరు అకౌంట్ క్రియేట్ చేసుకోవాలి. నేను ఆల్రెడీ క్రియేట్ చేసుకున్నా కాబట్టి నాకు చూపియట్లేదు. ఇందాక ఆ మ్యాటర్ ఇక్కడ పేస్ట్ చేసుకోండి గైస్. ఇక్కడ వచ్చేసరికి మీరు ఎన్ని ఇయర్స్ ఓల్డ్, మీరు బాయా గర్ల్ అన్నది సెలెక్ట్ చేసుకోండి. ఇక్కడ రాజేష్ అని ఉంటుంది. రాజేష్ ప్లేస్లో మీ నేమ్ పెట్టుకొని క్రియేట్ చేసుకోండి. క్రియేట్ చేసుకోగానే మీకు మంచిగా మీ పేరుతో ఏ ఇమేజెస్ అయితే వస్తాయి. ఫస్ట్ టైం మీరు కనుక మన ఛానల్ చూస్తూ ఉంటే ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. లైక్, షేర్ అండ్ మీ ఫ్రెండ్స్ అందరికీ ఇన్ఫర్మేషన్ షేర్ చేయండి గైస్. మన ఛానల్ ఏమొచ్చేసరికి టెక్ అండ్ నాలెడ్జ్. మన ఛానల్ అందరికీ తెలిసేటట్టు షేర్ చేయండి గైస్. ఇదిగోండి గైస్, మనకైతే ఇమేజెస్ అయితే వస్తాయి. డైరెక్ట్గా డౌన్లోడ్ చేసుకొని మీరు ఇంకా ఓపెన్ చేసుకొని మీరు డీపీ పెట్టుకోవచ్చు. ఇంకా మీ ఇష్టం గైస్. మన ఛానల్ కనుక ఫస్ట్ టైం చూస్తున్నట్టయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయండి గైస్. మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. ఇన్ఫర్మేషన్ కనుక మీకు నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్ చేయండి గైస్. మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. బాయ్. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో.